มาแล้ว ไปไสก็ไปนำ เด็กน้อย เด็กน้อย คือท้อง ขายด้วย ห่าน โอ้ เฮือนชายโสด เฮือนชายโสด บ่ฮู้ชายโสดไปไส โอ้ มะพร้าวก็มี อะไร โอ้โห อีนี่แหละติ มันก็ฟังความถูกใจแล้วดิ ชาวบ้านบ่เนี่ย ติ ทางนี้ก็มี ทางนั้นก็มี เลยอีแน่ เลยอีแน่ เลยนะ ลาบปลาบ่ ลอตเตอรี่ พริกยี่ห้อหยังอันนี้ ไม่มีพริกแดง ไม่เอา เอาพริกแดง พริกแดงแดงกัน มีอะไรบ้าง ปลาสดก็มีค่ะ ลาบปลา อันนี้คืออีหยัง ข้าวต้ม เอาอันนี้ ต้มผัด แล้วก็ต้มโคม ต้มโคม มีอีหยังเลย ข้าวไก่ ดาว อันนี้ใช้ให้ยายแล้ว ไหน นี่ ใส่ถุง ไปวัดออก โอ้ แล้ว เดี๋ยวให้เดี๋ยวเด้มื้อเช้านี่ อ๋อ บ่เห็นบ่มื้อเช้านะ เห็น ก็บอกย่านตาพิการเพิ่นบ่ลุกนึ่งข้าว ข้อยว่า โอ้ มันควันเข้าตา เมื่อยแต่ข้าวแล้ว คันว่าเนี่ยดาวเอ้ย เอาผ้าปิดไว้นะน้อง ผ้าปิดแนวใด หรือว่ามันสองลูก สองตา โอ้ ป้าน้องน่ะไปเอ็นมาสอง เดี๋ยวมันตาเดียวแล้วเอาโคกไว้เด้ออันนี้ ผัวไปสั่งลุกนึ่งข้าว ทำกับข้าว เนี่ยเขาหั่นแล้วปะโปะไว้ ซูชิมีอันเดียวบ่ เลยอันนี้ไปอยู่ โอ้ มะเงาะ จังมากินเถอะ มีข่าตะไคร้อยู่บ่ ฮะ ไม่ได้ซื้อฮอดข่าตะไคร้เจ้าค่ะ ค่อยขี้ค้านไป เอา มีอันอยู่บ้านเขา ค่อยเขามีขาย เขาไปตลาด เขาเนี่ย เขาไปงานศพ สะเดาะเขาหยุด บ้านเฮาพัดหาลูกเอาเถอะ หาลูกเอาเถอะ เดี๋ยวเฮือนเดี๋ยวซานน่ะนะคะ มันได้อยู่ตะไคร้เลย เบอร์มะกรูดอีเด้ ขิงข่า นี่นะ เบอร์มะกรูดย่างไปเอา บ้านเฮาพัดเพื่อได้ไปเอาบ้านนั้น มีหยังนะวะ เนาะ ลาบเพิ่นเฮ้ยอันนี้ ลาบไก่ ลาบเป็ด เชื่อ คือเอามาเมืองโน้นลาบนะ นี่ นี่ ลาบเป็ดหรือลาบไก่ ลาบหมูบ่ แม่นให้ดาว คือหมู น่าจะเป็นไก่ใช่ไหม เอาเบิ่ง เอาไปกินเบิ่ง ไม่ค่ะ ไม่ ได้หมูอันนั้น หมูพอป๊อก หมูพออีปุ้ย หมูบักโหล โอ้ ก็เลยว่าไม่ มันก็ทางเดียวกับที่นั่นไม่เถอะ พี่ดุ้ย เบิ่งของค่อยหน่อย ก็เป็นซื้อหลายนี่นะ ฮะ ซื้อหลายนี่นะ ห้อยบ่แม่นผิดละบ่ แม่นของข้อยอยู่บ่ คือหลายแท้วะ เฮ้ย แม่นเพ้อเอาใส่ คือหลายแท้วะ บ้า ตายบาดนี่ ดาว แม่นของเจ้าบ่นี่ บ่ คือหลายแท้ของกัน กันเอาสามอย่าง เอา คำเจ้าว่าเอาใส่ถุงแล้วกันนี่ เขาก็หยิบใส่ มีค่อยเอา เอามาไว้ล่ะ ป้า สี่ห้าอันผู้ใดอยู่นี่ล่ะ ป้า มาเบิ่ง มึงเอาใส่ให้กูแน่ เออ เสื้อแล้วเนาะ เลยสะดาวอันนี้ อุกระปู ใช่ อุกระปู นะ อุกระปู ใส่เสื้อละแม่ เฮ้อ หลายแต่ผู้เบิ่งในประโยชน์ แม่ค้าเอารางวัลที่หนึ่งบ่ ไม่เอาค่ะ ชิเลอร์รับไก่ ทำไมไม่อยากได้วะ อันนี้บ่เลย เบิ่งแน่ ลาบปลาดุกอันนั้นนะ ฮะ ข้อยต้องการลาบไก่ เอาบอกมา อันนี้ปลาดุกค่ะ ไม่เอา ไม่เอา โอ้ ทำไมเอาเยอะจัง เอา อันนี้หาลาบไก่บ่ ในประยุเบิ่งให้ข้อยเลย เออ อันนี้น่ะลาบไก่นะ โอเค จะเยอะกว่าเพื่อน สามอย่าง แต่ว่าสามถุงไปเอาเฮ้อเจ้าจนเบิดเนาะ ปลาดุกอันนี้เท่าไหร่ เอามาได้ถุงหนึ่งค่ะ เออ อันนี้ถูกต้องแล้วดาว อย่าว่าได้หลายอันนี้กะ บ่ได้แล้วต้องเอาไปให้ได้อันนั้นเนาะ หก เจ็ด เอา 8 9 10 11 12 13 น้องดาวบ้านนาเนาะ ก็มันเต็มถุง ใส่งอข่อยอยู่ใส่ ไปนั่นเลิกกินนั่นลอง อะไร ปลาลองเงินหลาย หูหมู เอ็ดน้ำจิ้ม เออ โอ้ย จิ้มแล้วก็จ้ำแจ่วกินโลด ถูกต้อง แล้วมันหงาย 13 อย่าหรอก มันหยาบ มีแข้วย่ำ ไม่ได้หนังเข้มหรอ มีไหม เฮ็ดเพื่อหนังเค็ม วางหนู ใส่ออมบอน มีไหม เดี๋ยวเอาไปให้ โอเค อีหลี จ้า เอาเดี๋ยวนี้ก็ได้ เดี๋ยวมื้อเอาไปให้ 30 ทอน 70 อ้อมบอนยัง 170 อ้อมบอนอ้อมเพิ่นนะ หลายแท้บอนนะ ก็มีหลายกระโดดเลย ยิบตะเฮินหั่น โอเค ได้จักเซน จะได้จักเซน ได้หลายอยู่ เดี๋ยวเอาไป เอาไปเฮออีเดะอันเด้อ เพราะว่าค่อยเอากับข้าวมาส่งแล้วค่อยละอันลงไปกรีดยางต่อ เออ ไปเลยเด้อ จ้า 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 บ่เอาเลขบ่ จักบาท เป็น เอาอยู่บ่ เป็น 50 แต่ผู้ใดใครสิได้มาขายเลข ผู้สาว ฮะ ผู้ใดก็ฮิบชื่อ คันเจ้าอย่าชื่อ มันบ่ได้ มันมีแต่บ่ถือ เลย เก็บเบิ่งเจ้าดิ ห้อยเอามาเบิ่ง พี่ดุ้ยว่าคือหลายแท้วะ ตำแจ่วส้มนาว เจ้าบ่คือกินอันเดียว เด้อ ยำไม่ได้ โอ้ย ยำบ่ได้ ข้อยยำไม่ได้ เฮ้ย 5 6 7 คนเอาเงินให้ จักเอาอันใดให้อันนี้ แต่ อุ่นอีกนะยายเอ้ย อุ่นอีกแล้วจะกินแจ่ว แจ่วต้มนาว เออ จ้ำ มันบ่ได้หยาบดอกใช่ไหมเฮา มันสุกแล้วเฮาก็อุ่นอีก โอเคค่ะ ก็จบคลิปแค่นี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดติดตามให้ กดกระดิ่งให้คุณยาย เมือแล้วเด้อ เมือแล้วได้ ขอบคุณค่ะ เพื่อนแย้มค่อยจะไปไส บ่ได้สัมมนากันเลยพักนี้ บ่ฮู้ว่ามันไปไสดอก โอเคค่ะ ขอจบคลิปแค่นี้นะคะ ขอบคุณค่ะ ลืมกดติดตาม กดดูคลิปให้คุณยายด้วยนะคะ